އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު ޒީޝާން އަޙްމަދު. އަޅުގަނޑު ކިޔާލަދޭން މިއުޅޭ ޅެމަކީ އެންމެ ހިތްހެވީ މަގޭ މަންމައާ އެ ބައްޕައޭ. އެންމެ ގާތުގަ ވަނީ މަންމައާ އެ ބައްޕައޭ. މީރުހާ ކެއުން ދިނީ، ރީތިހާ ހެދުން ދިނީ، އޭރުވެސް މިހާރުވެސް މަންމައާ އެ ބައްޕައޭ. މަދަރުސާގެ ފޮތްތަކާ ފަންސުރާ ތަކެތިހެން މަދުނުކޮށް ގެނެސްދިނީ މަންމައާ އެ ބައްޕައޭ. ބަލިވިޔަސް ކަމެއްވިޔަސް ހެޔޮއެދޭ ޝިފާ އަވަސް އަލިމަގެއް އެ ހޯދަނީ މަންމައާ އެ ބައްޕައޭ. ނެތް ނިމުމެއް މި ލޯތްބަކަށް، ނެތް ނިމުމެއް މި ޝުކުރަކަށް، ހައްގުވާ ދެމީހުންނޭ މަންމައާ އެ ބައްޕައޭ. جزاك الله خيرا.